দাম বেটা, মানষর কামো গেলে তো রোজ খাইলে অনেক কত টাকা। গেছলাম রে, গাছ কাটিয়া হাও হাও রোদ করিলাইছি রে বা। আচ্ছা, আচ্ছা। আচ্ছা, আল্লাহ তোমার ভালা করো, আল্লাহ। ও আল্লাহ, দে রে বা, ও ভাই, ও আল্লাহ রে বা। আও রে বা। ও ভাই, কিছু টেকা দে রে বা ভাই। ভাই, সকাল থাকি কিচ্ছু খাইছি না ভাই। কিচ্ছু খাইছি না রে বা। কিচ্ছু খাইছো না? জি না, জি না। রোজা দিন উপাস রে বা, রোজা দিন উপাস। এত সুন্দর বেটা তুমি, কিতার লাগি ভিক্ষা করো? না রে ভাই, দে রে এত সুন্দর বেটা তুমি কিতার লাগি ভিক্ষা করো, আগে অখান কও। দে রে ভাই, ভাই, দে রে। না, তুমি আগে আমারে অখান কওয়া লাগবো। আচ্ছা, ভাই, পাওখান, পাওখান নাই রে বা, পাওখান নাই রে বা। গাছর কাম করিয়া পাওখান, পাওখান ভাঙি লাইছি রে বা। তে আমার বাড়িত আইও, কাম করবে না। না রে ভাই, দে রে ভাই। আইও আমার বাড়িত, আইও। দে রে ভাই। না। না রে ভাই, না, আমি আইজ তোরে ভিক্ষা দিতাম না। তুই আমার বাড়িত আইও। দে রে ভাই। তুই আমার বাড়িত আইও। তুই আমার বাড়িত আইও, আমি তোরে তিনো বেলা খাওয়াইমু, দরকার অয় তোর বউ বাচ্চাইন সারা লইয়া আইও আমার বাড়িত। দে রে ভাই। তুই সারা লইয়া আইও আমার বাড়িত। না, আমি তোরে দিতাম না রে, কি? ও আল্লাহ, কিলা চলতা? ও ভাই, আল্লাহর ওয়াস্তে থুড়া টেকা দেও রে ভাই। ও ভাই, এখানে উপাস না, কিচ্ছু খাইছি না। রাস্তাঘাটে বইয়া অতা আপনারা ভঙ্গি ধরিলাও। আপনে জোয়ান মানুষ, গিয়া কাম কাজ করউক্কা খান। ও ভাই, পাওখান নাই রে বা, রাস্তাত বইয়া পাওখান নাই। ইতা ভঙ্গি ধরিলাইন আপনারা। ও ভাই, দেও রে বা। দেও। ধুর, ইতা কেউ টেকা দিন না। ইতা গাড়িআলা অকলরে আর দিতাম না। ইতা হুদ্দা। হুদ্দা ইতা। আসসালামু আলাইকুম স্যার, আমারে কিছু দেউক্কা স্যার। স্যার, আমি অসহায়, আমি আলা কিচ্ছু খাইছি না স্যার। স্যার। আরে মানি ব্যাগ ফালাইয়া গেছুন গিয়া। দেখি চাইন। ইয়া, টেকা, টেকা। ইয়া। আপনার মানি ব্যাগো অনেক টেকা স্যার, আপনার money bag sir, ওটা নেউক্কা না স্যার, ফালাই গেছে স্যার। স্যার, ইগু টেকা স্যার। Sir, sir, নেউক্কা না স্যার, আপনার money bag sir. দূর ছোট লোকের বাচ্চা, আচ্ছা, মজা লাগে। স্যার, আপনারা বড় লোক অইতা পারইন স্যার, আপনারে আমি এই মানি ব্যাগটা আপনে ফালাইয়া আইছইন স্যার, আপনার ইখানো প্রয়োজনীয় কিছু থাকতো পারে স্যার। স্যার, নেউক্কা না sir money bag, sir. কাপড় ময়লা লাগে ছোট লোকের বাচ্চা। ইগু আমার মানি ব্যাগ না। হায় আল্লাহ, বড় লোকরে বুঝাইলেও বুঝে না, ছোট লোকরে তারা দেখতেও পারে না রে আল্লাহ। ও আল্লাহ, আমি তা বেটার বালা কাম করলাম, দেখলাম ওগু মানি ব্যাগো কিতা টেকা দেখলাম, কইলাম নিয়া বেটা একখান প্রয়োজনীয় জিনিস থাকতো পারে। এখন দেখা যায় বেটায় আমারে এলাও করের না, আরো মারিয়া যা। আমরা গরিব ওলা চাবল বল খাইমু আর কিতা করমু, কিতা করমু রে বা? এ, চিঠি এখান। দেখি স্যারে চিঠিত কিতা লেখা। ভাই, ভিক্ষা থেকে ব্যবসা করা ভালো। আমি তোমার কাছে কিছু টাকা দিয়ে গেলাম, তুমি সেই টাকা দিয়ে কিছু পটেটো বা চানাচুর বিক্রি করো, দেখবা তুমি সেই ব্যবসা থেকে একদিন অনেক টাকার মালিক হয়ে যাবে, তখন তুমি কোটিপতি হয়ে যাবে। ধন্যবাদ, আমার কথাটা রাখবে ভাই। স্যার তো ঠিক কথা কও। হে হে, আমি চানাচুরর ব্যবসা করমু, করিয়া আমি বেচিমু, চা বেচিমু, এর বাদে আমি বড় দোকান দিমু। হা হা হা, চিঠিটা, মানি ব্যাগটা আমি খুব যতন করি রাখমু। ওহ। ঠিক আছে, আর ব্যবসা তো করতা। আজ থেকে আমার ভিক্ষা করা বন্ধ। আমি আর ভিক্ষা করতাম না, আমি ব্যবসা করমু। আমার চউখে স্যার আলো দিয়া গেছে, সূর্যের আলো, অনেক আলোর পথে যাওয়ার আলো, দিশারি দিয়ে দিছে স্যার। স্যার শিক্ষিত মানুষ হবে, শিক্ষিত মানুষ হবে। হ্যাঁ, হ্যাঁ, ঠিক আছে, যাই। ও, চানাচুর বুন্দিয়া, চানাচুর বুন্দিয়া। ও ভাই, চানাচুর বুন্দিয়া নিতা নি? না, না, ভাই, ভালা ভাই, ভালা ভাই। না রে ভাই, ইটা ডেম, ডেম, ডেম। নেও, নেও, ইটা ডেম। ভাই, ভাই, আও। নষ্ট মাল, মাল। ইটা তো ডেম, ডেম রে, নষ্ট মাল, মানষর পেটো অসুখ অইবো। জি না ভাই, ভালা, ও মাল আনছি ভাই আমি। না রে ভাই, ওই দেখো ভাই। জি, ওইটা ডেম, ডেম, ডেম রে ভাই। লক্ষ্য ভাই, এরে। মানষর পেটো অইবো অসুখ। ভাই, ওগুলা বেচিয়া ভাই, আমি মাথা না রে ভাই, মানষর 6 লাখ, 7 লাখ টেকা খরচ। ও যে নে, ওইটার ভিতরে বাইগনা পাওয়া যায়, ফুকও পাওয়া যায়, ইটা ডেম। ডেম মাল, ওইটা না ভাই, না। না, খাইতাম না। না, না, ওইটা না। ওকে। তো খাইয়ার কাম নাই, ওটা ডেম, ডেম দাম ওটা। ওইটা নি ভাই, চানাচুর বুন্দিয়া, চানাচুর বুন্দিয়া, স্যার। ভালা আছে, স্যার? না, ইটা আমার ইটা রুচি নাই, ইটা লইতাম না। লউক্কা স্যার, দেখো স্যার, ভালা আছে, স্যার। হ্যাঁ? জি না, লইতাম না। হায় রে হায়। আইজ আমি কিলা চলতাম? ইয়া আল্লাহ, আমার কাইল ভাই এ পরীক্ষার ফিস দিতাম কিলা ভাই? আমি তো মাল বেচতাম পারলাম না, হায় রে হায়। ও আল্লাহ, কুনু উপায় তো রে বাবা, মাবুদ। ও আল্লাহ। ও ভাই, ও ভাই, আউক্কা। জি? ও ভাই, আউক্কা। স্যার। আপনার অনো কয় টেকার মাল? জি না, ইনো বেশ না স্যার, এক 20 টেকার মাল অইবো, অইবো স্যার। ইয়ার আচ্ছা, আপনে ওগুন দিলাউক্কা। আর টেকা জি আচ্ছা, 20 টেকা অয় স্যার, 20। ইয়ার ওগুন নেউক্কা আপনে। জি আচ্ছা, জি আচ্ছা স্যার। দোয়া করবা স্যার, দোয়া করবা। জি আচ্ছা, জি আচ্ছা। আসসালামু আলাইকুম স্যার। জি আচ্ছা, ওয়ালাইকুম। মাশাআল্লাহ, আইজ তো সারা মাল বেচি লাইলাম। আল্লাহ, তুমি মাবুদ, মাবুদ, তুমি দয়াবান। আমি এইভাবে টেকা জমাই জমাইয়া বড় ব্যবসা করমু, স্যার হোটেল দিমু, বড় দোকান দিমু, অ্যালুমিনিয়ামর দোকান দিমু, বড় দিলা আমি বড় একজন ব্যবসায়ী মরে হয়। ও আল্লাহ, তুমি মান সম্মান রাখিও। আল্লাহ, তুমি মান সম্মান রাখিও। কান থাকি আইছো রে ভাই? গেছলাম এটা কলেজো। কলেজ থাকি আইলাম, আইয়া গরম লাগে, অনো বইলাম, কই একটু বাতাস টাতাস খাইয়া আর এমনি বাড়ি। আচ্ছা, ইনো আর থাকিও না, বুঝছো না, ইটা ঝামেলা আছে। না রে ভাই, ইনো আমরা প্রতিদিন আই। আউনি। ও। এর বাদেও দুনিয়ার মানুষটা তো বেশ না রে ভাই, সুবিধা নাই, এর বাদেও ওইটা তোমার লগে জ্বালা, তোমার লগে জ্বালা করবো, এটা আমরার লগে ওইটা করতো না। জি, ঠিক আছে, কারণ বুঝছো? দূরের মানুষ। ও, তুমি দূরের মানুষ, তুমি পয়লা আইছো, ইখান আমি কইতাম আছিল তোমারে, তুমি আমারে কইতে আছিল না। জি। বুঝছো? আর ওটা হুন, ওই যে ফকির আছে না নি, বইন কত, ইতার জ্বালায় বুয়া যায় না, যেনো যাইবা 5 টেকা, 10 টেকা, 20 টেকা গিয়া খালি খুজি দেয়। ও। এখন এক সময় তোমার দেখো বাংলা থাকলো না, এখন আইয়া মাছর সামনে খুজি, খুজিলা, এখন তুমি খালি দিতে। তা কিছু দিলাইও, কারণ আপনার বাপ তো বড় লোক, কিছু দিতায় তারারে। ইখান তো বুঝছি, দেই তো, ও তাহলে দেই করি তো যে গিয়ে দেখে আইয়া খালি উজু করে। কোনো সময় 50 টেকা খুজি দেই। তা কিছু দেইন, মাতইন না ইতা। এখন আমরা বন্ধু বান্ধব বইলাম, 50 টেকা খুজিলো, আমার দেখো কিমান টেকা থাকলো না, অত শরম দিলে না বন্ধু সামনে। ওই আউটো তো এটা শরমর ব্যাপার। কিতা বা, কিতা মাত কথা হুনি। আসলে মানুষ অইছে, দান করলে আল্লাহর গেছে অন্তত বাকি বহুত কিছু মিলে। ও। দানর উপরে দান আল্লাহ দেয়। না, বুঝছি তো, তাহলে তো তারা যেবলা পাই, 10 টেকা, 20 টেকা, ফকিরে যে কোনো দিন মিসকিন ফকির যে কোনো আর কিতা ফকিরে দিতা, এখন মেইন সমস্যা অইছে পুলিশর আগু গোয়েন্দা রূপ ধরিয়া ফকিরর বেশ ধরে, ডিবির আগু গোয়েন্দার বেশ ধরে, ধরিয়া অন্তত বাকি ফকিরর বেশ, আর অরিজিনাল ফকির যেগু, ইগুরে ইগে বাদ পায় না। একটু চেষ্টা করবা তুমি, তাই? তে দেখবা এত্র এলাকায় অন্তত ফকির মিলে বিভিন্ন ডাকাইতরও দেখবা যেগু আগু ফকিরর রূপ ধরিয়া আইয়া এই সাবজেক্টটা করতে আছে। তবে ফকির যে আমার এলাকার যে, হে কিন্তু দেখের না মাংস। এদিকে যদি একটু মায় তার আত্মায় ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে, এখান ঠিক আছে। ইটা এখন পুরো আমরা যে দুগাইয়া পড়ছে, মিসকিন যারা, অসহায় যারা, তারারে যদি একটু মাংস মন ভরিয়া খাওয়াও, তে মনে দিও ভাই ভাই। ও মনে হয় আইতে সময় হোক, ফকির চিনতে অইবো আগে। কত? না চিনলে তো রে বাবা, কোনো কিছু হইছে না। ইয়ো করছে, 20 টেকা নিছে আমার কাছ থাকি। অত 20 টেকা দিয়া আইছে। কইতেও 20 টেকা, 20 টেকা কইছে, 20 টেকা দিছে। ইতাও তুমি কি 20 টেকা দিছো? এ কিবা কান্দি কুটি নিয়াও মিকিরেও মারছে। হয়তো ফাঁস ফাঁস করি মারিয়া আরো লস করিয়া দিছে। তুমি চিন্তা আগে এখন মেইন সমস্যা হইছে হকির যে অরিজিনাল হকির পাওয়া যায় না। না, না, না। মাহফুজ ভাই ঠিক কথা কইছো রে ভাই, একবার ফকিরর জ্বালা তার রইতামু পারিয়ার না। না, না। বুঝছো নি? এখন ফকিররে যদি আমরা যদি ঠিক মতো দেইও না, তে বাদে তো মনে হয় ফকিরকে খাইয়া বাঁচতেও পারতো না। আমরা দিলে খাইতো। না কিতা? হয়, হয়, ঠিক আছে। একবারে ঠিক কথা কইছো। তারারও তো কিছু দিতে হয়। দেওয়া তো লাগবো তারারে। ও তো হুনো তারেক ভাই, ও যে না, আপনি যে কইরা, প্রত্যেক দিন বাজারো বারইলেও ফকির এক দুই চাইরটা খায়। ওগুরে 10 টেকা, ওগুরে 5 টেকা, ওগুরে 20 টেকা দেওয়া লাগে ভাই। যে যদি তোমার যদি ভাই, ওই যেন দেই যেন, আইলেও কইলা 20 টেকা, আইলেও কইলা 20 টেকা। কারণ আমি যেন 20 টেকা দিয়া দিয়া বাড়াই দিছি তো, আইলেও কইলা 20 টেকা। মানে খুব ফকির না, তুমি এখন আমি যে, ওই যেন চিন্তায়। চিন করি লিছে তারা। জি, জি, ভাই, জি। আপনার শরীর খান ভালা আছে নি ভাই? ভালা আছে, ইনশাআল্লাহ। তোমার শরীর ভালা আছে? জি, জি, ইনশাআল্লাহ ভাই। দেখো, গরুর দোকানদারি। জি না, দোকানদারি চলের, জি, এটা আমরা ছোট মোটো দোকান। এইটা তো বাদ কি বা? না, গুয়া ভালা, ভালা, এটা। এটা বাদ। জি না, জি না, ভালা। দেখি, অপশন বদলাইয়া দেও। আচ্ছা, আচ্ছা। আর কিতা খবর উপর তোমার? জি না, ভালা। ওই না, আরো না, আরো না। ও লইলে কা, আপনারা চাহিদা হইলে কা। ভালা আছো না নি? জি, জি। চলো একটু মোটামুটি। জি, জি। ছোট বাচ্চা কাচ্চা আইলে একটু খেয়াল রাখিও, মানে এইদিকে তো গান কেউ চাইতো। দেখছেন তো স্যার, আমরা পয়লা ভিক করলাম। আমি করি আইজ আল্লায় আমারে ও দোকানর মালিক বানাইছে। এই সুন্দর অবস্থান নিছো যে। কিতা করমু, ওখান থেকে আমার মেইন সমস্যা হলেও যথেষ্ট আল্লাহ দিছে। আশা রাখিও, মন ভাঙ্গিও না। জি না, আশা ছাড়তাম না। এমনে উঠবা। জি, আল্লাহ তুলবো, আল্লাহ। জি, জি, ও তো বেশি আশা তো দেখিও শুকরিয়া, সব তো আল্লাহর দান। জি, জি, জি। তিন প্যাকেটও বেচিলে গাউবায় দিয়া আটি আটি, আর আজকে যে বুয়ার স্নান করে দিছে। জি, জি। এখানের উপর নাই, এমনি উপর হইব, চিন্তা করিও। জি, আচ্ছা, জি। বিয়ালে টেকা দেই মামা, না কিতা? জি, আচ্ছা মামা, সমস্যা নাই, আপনার হ্যাঁ, পাইবা। আচ্ছা, আচ্ছা। অসুবিধা নেই। জি, আচ্ছা। আচ্ছা, আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা ভাই, ওই দিন আমরা শুনলাম, আপনারে কইলা যেন সুপারি বাদ, আর স্যার অকলে, আর এখন আপনার বিলও দিয়া গেলা না, এগু তো ঠিক করছইন না। স্যার, কই আমি, ইতা ব্যবসা করলে খুব হিসাবে করতে হয়, বুঝছেন নি? কারণ ইতা দোকান তুলে লইয়া যাইব কি? ইতা ইনো বইতে, বইবার সময় খান দিত না রে বাবা। জিও, জিও। ও, ওলা তারা ইদাত, ওদাত, ওদাত তারা ইতা জিও, অফিসার ও। ও তো নিয়ম নাই, তাইন অফিসার অইয়া টেকাটা দিয়া এরে, দিতা আসলো। ও বা হিনো গরিব মানষে এতে টেকা দিলা। জিও। কিন্তু অফিসার অকলে আমরা ফুরকি মারইন বেশি। জিও। এ তো সন্ত্রাস। হ্যাঁ, জিও, জিও, সন্ত্রাস ভাই। জিও, সন্ত্রাস। বাস্তব কইছেন আপনি, সন্ত্রাস। আপনার বাড়ি কানো? হায়দ্রাবাদ। ও, আপনি বুঝছেন বালা। জিও। ইতা কিতা? ওটা বানাই না ভাই, বুঝো বালা ভাই। গরিবরে ওটা বানাই। বুঝো বালা। 10 জন একবার থাকলে একজন পারবো নি? জি, জি না, জি না, জীবনে পারবো। আমরা গরিব মানুষ, অসহায় মানুষ, ও ভাই, ও এর লাগি আমরা আর কিছু মাতি না ভাই, বিল দিলে দেও, না, আর না দিলে না। একজনে মাতিছে না, 10 জন হুক্কি মরে। জি, জি, আর কি করমু ভাই, আমরা আর ওলা পড়ি গেছি। আর কিতা করমু, ওরা কোনো দরকার নাই। কিতা করমু? ভাই, দোয়া করিও ভাই, হ্যাঁ? আল্লাহ হাফেজ। দোয়া করমু। আচ্ছা ভাই, ধন্যবাদ, ধন্যবাদ। আসসালামু আলাইকুম ভাই। দেখছই? অন্য মানষে আমার দুঃখ খান বুঝে। আমার মানষে বুঝে। কিন্তু আমরা স্যার অকল খান্দাত আমি ওটা বেশি, তারা বুঝরা না। কিন্তু কিতা করমু? করার কিচ্ছু নাই। কোন দিন টেকা দিব আল্লাহ পাকে জানইন। হায় রে। ও বাংলাদেশো বসবাস করিয়া বিচার নাই, বিচার নাই। মানে বিচারর মা বাপ মরি গেছে। তো বা তো বাকি খাইলে। জি, জি, এটা সব তো বাকি, কিতা করমু? কিতা? না রে ভাই, ভালা করি, চাইরটা চা দেও না রে। আচ্ছা ভাই, দিলাম ভাই, দিলাম। দুদিন দেখলাম বেটা রাস্তায় রাস্তায় গাঁয়ে গাঁয়ে গিয়া খালি পটেটো আর চানাচুর বেচে। আর আইজ রে ও ভাই, ও দেখো বেটা কিতা সুন্দর চার হোটেল খুলি বই রইছে বাজারর মাঝে। আমিও তো দেখলাম এদিন আপনার বেটা গাঁয়ে গাঁয়ে আটি আটি পটেটো বেচে আর চানাচুর বেচে, আইজ দেখি তো খুব সুন্দর। আসলে দিন ফিরতে সময় লাগে না, আল্লায় কারে কোন সময় কিলা দিন ফিরায়। তা সব নসিব। দেখো ভাই, এদিন আমি আমার অর্ডার দিছি পটেটো চানাচুর লইয়া। তে কিলা কিতা করলায় রে ও ভাই? ইটা ভাই, চানাচুর বেচিয়া। ভাই, সব আল্লাহর ইচ্ছা ভাই, সব আল্লাহর ইচ্ছা। ইটা আল্লায় কারে বড় করবো ভাই, কওয়া যায় না রে ভাই, বুঝছইন নি? কারণ আমি জীবনে বহুত কষ্ট করছি ভাই, ভিক করছি রাস্তায় রাস্তায়, আপনারা তো দেখছইন। জি ভাই, জি। তখন আমার এক স্যারে আমারে একটা চিঠি দিয়া আর টেকা 1500 টেকা মানি ব্যাগো দিয়া ফালাইয়া দিয়া গেছে। যাক, আমি স্যারর গেছে গেলাম, স্যারর গেছে গিয়া কইলাম, "স্যার, আপনার মানি ব্যাগটা ফালাই দিছইন, টেকা আছে মানি ব্যাগো, মানি ব্যাগো অনেক টেকা, আপনার মানি ব্যাগটা আপনে নেউক্কা।" তখন স্যারে কইলা, "না, আমারে দাস করি থাবড় মারছে।" মারিয়া কইছইন, "এই বেটা ছোট লোকর বাচ্চা, ই মানি ব্যাগ আমার নায়, তুই যা হরি ইন থাকি। আর আমার যে কাপড়ো তুই আত দিছস, আমার যে ময়লা কাপড়, আর তোর যে ময়লা আত দি আমার এই যে পরিষ্কার কাপড়ো আত দিছস, এই ছোট লোকর বাচ্চা, আরেকবার তোরে দেখি না জানি, তুই যা ইন থাকি।" অউভাবে আমারে থাবড়ি স্যারে। কিন্তু বাদে গিয়া চিঠিত লেখা দেখা যায় যে তুমি ভিক্ষা থাকি তুমার ব্যবসা ভালো, তুমি এই ভিক করিয়া করা থাকি তুমি এই কিছু টেকা দিয়া গেলাম, অউ টেকা দি ব্যবসা করো। ভাই, অউ ব্যবসা করিয়া পয়লা আমি ভিক্ষারি স্থানে বাদ দিলাম ভিক্ষা করা, বাদেও পটেটো বিস্কুট বেচিলাম ভাই। আর বেচি বেচি আইজ নতুন বাজারো আই, বাজারো আই আমি চার দোকান করি লাইছি ভাই। ইটা সব কপাল ভাই আর আল্লাহর ইচ্ছা ভাই। আর ও বেটা উছিলা, আল্লায় তো আপনার পথ খুলিয়া লাইতা। জি ভাই, জি ভাই, বুঝছি ভাই। আল্লাহ সুখী করুক আমরা দোয়া। জি ভাই, চা ঠান্ডা অই যার, খাইলে তো ভাই। জি ভাই, জি। অত দেও না, সিগারেট দেও না, বার করি। যাবি নি, যা। জি, জি। ভাই, কষ্ট দিলাম আর আল্লায় তো তুমারে মানে আল্লাহ করি দিছে। ভাই, ইটা আল্লাহর ইচ্ছা ভাই, ইটা সব আল্লাহর ইচ্ছা ভাই। ভাই, আপনে তো জানইন জীবনে বড় কষ্ট করছি। জি, জি, জি। আল্লাহ কষ্ট করছি। আর আল্লাহ আমার জীবনে কষ্ট কুনু সীমা করছি না ভাই। এখানে তুমার এই ভিক্ষুক ভিখারি থাকি লইয়া, রুয়া রুয়া থাকি লইয়া, ধান দেওয়া থাকি লইয়া, যেটা আছে সবটাও করছি রে ভাই। জি, আল্লাহ চাইলিছে না আর। আর ও কিতা কুনু দোকান এখান লইয়া বইছে ভাই। আল্লাহ নাকি আল্লাহ কিতা করবে, আশা আছে ভাই। আল্লাহ, আল্লাহ আশা পুরাই দিবা। আচ্ছা, আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। স্যার, দেখলাম ওনে ওখানে কইলো, ফির থাকি আইজকে বড় লোক অই গেল চার হোটেল দিয়া। মানুষ তো আসলে পরিশ্রম করলে উন্নতি অইবো। দেখরা নি বেচারায় টিভি আনি দিছে দোকানর মাঝে, মাইনষে চা খায়, টিভি দেখিয়া যায়। আর ওরকম পরিশ্রম করলে বেচারার উন্নতি অইবো লাইফে। আসসালামু আলাইকুম স্যার। ভালা আছইন? জি স্যার। চিনছইন নি আমারে স্যার? স্যার, আজ থাকি 5 বছর আগে স্যার। জি। আমারে একটা চিঠি দিছলা আর একটা মানি ব্যাগ ফালাইয়া গেছলা স্যার। আর মানি ব্যাগো কিছু টেকা আছলো স্যার। আচ্ছা। এই টেকাটা দি আমি প্রথমে স্যার চানাচুর বেচিছি। আচ্ছা। তারপরে লাল চা বেচিছি স্যার। জি, এর বাদে? তার বাদে স্যার আমি এই দোকানর মালিক স্যার। মাশাআল্লাহ, খুশি অইলাম হুনিয়া তুমি যে অত উপরে তো উঠতে পারছো তুমি। আল্লাহ। দোয়া করবা স্যার। আল্লাহ তোমার উপরে তো তুলছে, খুশি অইলাম। তুমি যে আমার এই টেকা দিয়া বা এই দিয়া দিয়া যত পরিশ্রম করছো, করিয়া যে উপরে তো উঠতে পারছো, ইটা নিয়া আমি তোমার ধন্যবাদ দেই, শুক্রিয়া আদায় করি যে তুমি উপরে তো উঠতে পারছো। জি স্যার, আপনে যে আমারে এতটুকু উপকার করছেন বা আপনার কথার বিনিময়ে যে আমি এতটুকু অইতাম পারছি স্যার, আপনারে যে আমি ভাষা নাই স্যার, আমি কিভাবে যে আপনারে এই জিনিসটা বুঝাইতাম স্যার, আমি এইরকম আছি স্যার। শুক্রিয়া আল্লাহর দরবার, আরো উপরে তো উঠবা তুমি। আচ্ছা স্যার। আরো উপরে তো উঠবা। স্যার, হুনউক্কা স্যার। জি, কউক্কা। আপনার এই দোকানের মধ্যে যেটা ইচ্ছা আপনার ভালো লাগে স্যার, আপনে ওটা লইয়া যাউক্কা গি স্যার, আমি খুশি অইমু স্যার। আমি আরক দিন আইয়া নিমু, আইজ বা আইছলাম এমনে দেখা, আরক দিন নিমু। স্যার, কুনু টেকা পয়সা লাগতো না স্যার। না, আরক দিন নিমু, আমি আরক দিন সামনে সপ্তাহে আইয়া নিমু। আচ্ছা স্যার। খুশি অইলাম তুমি কইছো। জি, আচ্ছা, দোয়া করবা স্যার। আচ্ছা, ঠিক আছে, ওকে। আসসালামু আলাইকুম স্যার। আল্লাহ হাফিজ। বন্ধুরা, আমাদের এই ভিডিওটি যদি আপনাদের বিন্দুমাত্র ভালো লাগে, তাহলে নিজেকে আনন্দিত মনে করব। আর আমাদের চ্যানেলটি সাবস্ক্রাইব করে পাশের বেল আইকনে একটি টিপ দিয়ে দিবেন। ধন্যবাদ সবাইকে।